ชาวบ้านบอกว่า ผัวหนี ผัวไปมีคนใหม่ ก็เป็นเพราะว่าเจ้าของบ่ดี เป็นนำผู้หญิง ถ้าดีเขาบ่หนีดอก เรื่องนี้ที่มาก็คือ ครอบครัวเพิ่นก็จะเป็นลักษณะแบบว่า แต่งงานอยู่กินกันมาก็หลายปีพอสมควรเนาะ เรื่องภายในครอบครัว บางเรื่องคนก็รู้ บางเรื่องคนก็บ่รู้จั่งซี้นะ บางเรื่องคนก็เห็น บางเรื่องคนก็บ่เห็นในพฤติกรรมของเรื่องของทางฝ่ายผัว เพราะว่าความเป็นจริงคือ บ่ว่าจะเป็นฝ่ายหญิงฝ่ายชาย ถ้าฝ่ายใดเป็นคนที่มักเว้า มักอธิบาย มันก็จะเป็นคนที่ดูถูกดูดีต่อสายตาคนอื่นเนาะ มันเป็นเรื่องธรรมดา แล้วผัวนี่จะเป็นลักษณะคือแบบเป็นคนที่เว้าเป็น ประจบประแจงเป็น ประจบประแจงเว้าเอาหน้าเก่ง แต่ว่าเมียน่ะจะเป็นคนที่บ่สุงสิง แล้วก็บ่เว้ากับไผ บ่ค่อยสังคมกับคนอื่น หมายถึงว่าไปนั่งพูดนั่งคุยกับคนนั้นคนนี้ คนก็จะบ่ค่อยรู้เรื่องต่างๆ ประวัติต่างๆ ของฝ่ายหญิง แล้วมาวันหนึ่งเนาะ มาวันหนึ่งผัวนั่นก็หอบผ้าออกจากบ้าน ผัวหอบผ้าออกจากบ้าน ว่าอยู่บ่ไหว ทนบ่ไหว บ่อยู่ต่อ หอบผ้าหนี ซึ่งความเป็นจริงเนาะ ที่หอบผ้าหนีนี่ คือหอบผ้าเพื่อจะไปอยู่กับคนใหม่ เพื่อจะไปอยู่กับผู้หญิงคนใหม่นั่นเองเนาะ ทั้งฝ่ายเมียนี่ก็บ่เคยไปเว้าไปประจานผัวเนาะว่า มีพฤติกรรมจั่งใดแหน่ มีพฤติกรรมจั่งใดแหน่ เป็นนิสัยแบบใดจั่งซี้ เป็นคนนิสัยแบบนั้นแบบนี้จั่งซี้ สิบ่ออกไปเว้ากับไผจั่งซี้เนาะ ส่วนผัวนี่ เวลาไปข้างนอก เวลาไปบ้านคนอื่นจั่งซี้ มักจะไปพูดกับคนอื่นว่า เมียนี่นิสัยบ่ดี ป้อยด่า แล้วก็ใจแคบ นิสัยคือแบบว่านิสัยแย่ๆ อะ คิดว่าทนอยู่นำกันบ่ได้จั่งซี้เนาะ คือผัวจะไปใส่ไฟตลอด ซึ่งความเป็นจริงมันบ่ได้เป็นแบบนั้น คือเมียน่ะเป็นคนที่แบบว่า ที่ฮักครอบครัวเนาะ เป็นคนที่ฮักครอบครัวแล้วก็ฮักผัวจั่งซี้นะ แต่ว่าผัวนี่จะเป็นคนที่แบบว่า คือเพิ่นสิแอบคบกับผู้หญิงคนเนี้ยทางโทรศัพท์ ทางโทรศัพท์ แล้วบัดนี้ เวลาที่มีปัญหาครอบครัวจั่งซี้ เวลาที่มีเรื่องราวที่เมียปรึกษาจั่งซี้ สิปรึกษาบ่ได้ แล้วก็บ่รับรู้ บ่สนใจกับปัญหาในบ้านในครอบครัว บ่ว่าสิเป็นเรื่องหยังก็ตาม จะบ่มี จั่งใดอะ จะบ่มี จั่งใด เวลาจะปรึกษาน่ะ บ่มีความคิดเห็นอิหยังดีๆ แล้วก็บ่สนใจ จะเอาแต่เรื่องของเจ้าของ จะเอาแต่เรื่องของตัวเองจั่งซี้ แล้วก็จะอยู่กับโทรศัพท์เสียส่วนมาก แล้วทีนี้ก็คบผู้หญิงคนหนึ่งเนาะ คบผู้หญิงคนหนึ่งทางโทรศัพท์ ก็คุยกัน เท่าที่สังเกตน่ะ คุยกันก็น่าจะสักพักใหญ่ๆ แล้วเนาะ สักพักใหญ่ๆ แล้ว แล้วทีนี้จนแบบ ก็คือแบบมันบ่เข้าใจในครอบครัวน่ะ เว้าหยังกัน คุยหยังบ่ได้ คุยปรึกษาบ่ได้ ปรับความเข้าใจกับบ่ได้จั่งซี้เนาะ มันก็คือแบบ มันเกินจะทน เมียก็เลยแบบว่า เมียก็เลยทำเป็นแบบเฉยเมย เฉยเมยบ่สนใจ อยากเฮ็ดหยังก็แล้วแต่คุณ อยากทำหยังก็แล้วแต่คุณ สิสนใจบ่สนใจในครอบครัว จะช่วยเหลือบ่ช่วยเหลือก็แล้วแต่คุณ เพราะว่าผัวเนี่ยปฏิเสธ ปฏิเสธ แล้วก็ทำเป็นแบบ คือบ่มีตัวตนน่ะ ทำเป็นแบบบ่มีตัวตนน่ะ เมียก็เลยทำเป็นแบบเมินเฉยใส่ ปล่อยให้เพิ่นมีความสุขกับโลกของเพิ่นจั่งซี้นะ เพิ่นก็หมกมุ่นอยู่กับโทรศัพท์ เมียก็สังเกตว่า เป็นหยังคือเป็นบ้าโทรศัพท์คักแท้ คันลำพังว่าเบิ่งคลิปเบิ่งหยังในโทรศัพท์มันก็บ่น่าจะใช่ คือสิเบิ่งคักแท้ คันว่าเบิ่งละครเบิ่งหนังจั่งซี้ มันก็ทีวีก็มีนี่นา คือบ่เบิ่งจั่งซี้เนาะ ด้วยความรู้สึกที่เมียแบบว่ามันคุยกันบ่ได้อะ มันก็เกิดความรู้สึกเบื่อเนาะ เมียก็คิดอะ คิดอยู่ว่า เออ มันแปลกว่าเป็นหยังคืออยู่แต่กับโทรศัพท์แท้ แต่ว่าก็บ่ได้เซ้าซี้ถาม เออ ก็ปล่อยเพิ่นไปจั่งซี้ แล้วมีวันหนึ่งที่ทะเลาะกันแบบรุนแรงเนาะ มีปัญหาครอบครัว เรื่องเงินเงินทองทองอะ เรื่องเงินเงินทองแบบมันขาดเขินเนาะ เงินขาดมือจั่งซี้ ในครอบครัวเฮาขาดเขินจั่งซี้ มันก็เลยมีปากเสียง พูดคุยกัน ผัวนั่นก็บ่พอใจ บ่พอใจอย่างมาก แล้วก็แบบทะเลาะกันถึงขนาดรุนแรงนั่นแหละ ผัวก็หอบเสื้อผ้า เก็บเสื้อผ้าออกจากบ้าน ออกจากบ้านไปว่าบ่ทนแล้ว คือบ่ทนแล้ว บ่อยากอยู่กับครอบครัวที่งี่เง่าจั่งซี้นะ เออ งี่เง่า แล้วก็อยู่ไปก็บ่มีอนาคต ผัวว่าแบบนี้เนาะ เออ หอบผ้าไป หอบผ้าไปอยู่กับผู้หญิงคนใหม่ คนที่คุยกันในโทรศัพท์นี่ ซึ่งเมียแรกๆ เมียบ่รู้เด้ เออ ก็หอบผ้าไป แล้วทีนี้ชาวบ้านก็ โอ้ เนาะ เพราะว่าชาวบ้านน่ะ ก็เชื่อในคำที่ผัวเคยไปเว้าแบบว่าใส่ร้ายเมียไว้จั่งซี้นะ ไปเว้าให้เมียแบบในแนวทางที่บ่ดีให้คนเขาฟังจั่งซี้ คนเขาก็เชื่อเนาะ ไผเว้าก่อนก็ได้เปรียบจั่งซี้นะ เออ คนก็มองเมียว่า โอ้ เมียมันบ่ดี เมียมันเป็นแบบนี้ ถ้าเจ้าของดีเขาสิไปเฮ็ดหยัง ชาวบ้านก็ว่าเนาะ ถ้าเจ้าของดีเขาสิหนีเฮ็ดหยัง ถ้าเจ้าของทำหน้าที่เป็นเมียที่ดี เออ ครอบครัวอุ่นเขาบ่ไปดอกจั่งซี้นะ ชาวบ้านเขาก็เว้ากันหลายจั่งซี้ แล้วเมียก็ คือมันก็ ใจหนึ่งมันก็รู้สึกแบบอยากจะโต้ตอบ อยากจะอธิบายอะ แต่ใจหนึ่งก็คิดว่า เออ เป็นหยังคือต้องไปอธิบาย เออ เป็นหยังคือต้องไปเว้า ไปอธิบายเรื่องราวต่างๆ ให้คนอื่น ให้มันเหนื่อยเจ้าของจั่งซี้นะ เท่ากับเฮาไปอธิบายจั่งซี้ ก็เท่ากับว่าเฮายอมรับเนาะ ยอมรับความผิดว่าเจ้าของเป็นแบบนั้นแบบนี้ เมียก็เลยเงียบ เงียบไป เออ เงียบไป บ่สนใจคำคน เพราะว่าในหมู่บ้านเป็นเรื่องธรรมดาที่ถ้ามีเรื่องราวหยังจั่งซี้ เออ คนนั้นก็เว้าไปอีกอย่าง คนนี้ก็เว้าไปอีกอย่าง เป็นเรื่องธรรมดาเนาะ แล้วเมียนั่นก็เห็นผัวเนี่ยโพสต์ เออ ที่จริงคือเว้าง่ายๆ ว่า ก่อนเมียจะเห็นน่ะ คือแบบว่าน้องสาวเนาะ เอาโทรศัพท์มาให้เบิ่งว่า นี่ๆๆ เจ้าเห็นโพสต์นี้บ่ ผัวเจ้าโพสต์ เออ โพสต์ว่าชีวิตใหม่เริ่มต้นใหม่ดีหลาย แล้วก็ถ่ายรูปคู่กับผู้หญิงคนหนึ่ง เออ บ่แม่นคนในบ้านเฮาเด้ บ่แม่นคนรู้จัก เจ้ารู้จักบ่ จั่งซี้แหม ก็เอามาให้เบิ่งเนาะ เอารูปภาพที่เขาโพสต์น่ะมาให้เบิ่ง เออ เป็นผู้หญิงที่หน้าตาดี แล้วก็ถ่ายรูปแบบโอบไหล่เนาะ ถ่ายรูปแบบดูมีความสุขนั่นแหละ ดูจั่งใดก็มีความสุข ก็ตามที่แคปชั่นเพิ่นเขียนจั่งซี้ เมียก็เลยว่า อ๋อ ที่เห็นว่าหอบผ้าหนี ที่ว่าอยู่แล้วบ่มีความสุขกับครอบครัวนี่ เพราะเป็นแบบนี้นี่เองจั่งซี้เนาะ เมียก็บ่ได้ให้น้องเข้าไปคอมเมนต์หรืออิหยังจั่งซี้นะ ก็เบิ่งแล้วก็ผ่านไป เออ ก็บอกแต่น้องว่าซ่างเขา เขาอยากเฮ็ดหยัง เขามีความสุขให้เขาเฮ็ดไป เพราะว่าเขาไปแล้วจั่งซี้นะ ต่างคนต่างไปแล้วจั่งซี้ แล้วทีนี้เนาะ ทางพ่อแม่ว่า เอ้า เจ้าเลิกกันจริงแล้วบ่ พ่อแม่คือบ่รู้หยังจั่งซี้นะ เลิกกันจริงบ่ เออ ตัดขาดกันแท้บ่ แล้วเห็นเขาเว้ากันว่า ผัวเนี่ยไปอยู่กับคนใหม่ เออ ไปเริ่มต้นกับคนใหม่แล้วเด้ เจ้าของฮู้บ่จั่งซี้เนาะ ด้วยความเป็นห่วงของพ่อแม่จั่งซี้ล่ะ เพิ่นก็มาถามมาเว้า เออ ก็บอกไปว่าเลิกจริงแล้ว ตัดขาดกันไปจั่งซี้ ถ้าเลิกจริงแล้ว แล้วเขาไปมีคนใหม่มันจริงบ่จั่งซี้นะ คือมันก็เห็นแต่ในรูปเนาะ เห็นแต่ในรูป เห็นแต่ในภาพจั่งซี้แหม เออ บาดทีนี้ก็มีคนที่แบบว่าเขาทำงานอยู่ใกล้กันจั่งซี้นะ ก็รู้จักเพิ่นดี แล้วก็รู้จักทั้งโตเมียด้วยจั่งซี้เนาะ เออ เขาก็โทรมาว่า อ้าว เลิกกันตั้งตอนใดล่ะเฮ้อ เออ คือผัวเจ้ามาอยู่กับคนใหม่ ทำงานอยู่ติดกับข้อยจั่งซี้แหม เออ เขาก็โทรมาเนาะ อันเลิกกันโดนแล้วติ เออ แล้วทางนั้นเป็นจั่งใดจั่งซี้นะ เขาก็ถามเนาะ สถานะแบบการเป็นอยู่นั่นล่ะ เออ ก็ว่า เออ สบายดี อิหยังก็ว่าไปเนาะ ก็เห็นเพิ่นอยู่กับคนใหม่จริงบ่ อิหยังซี้ เมียก็เลยถาม ก็เลยอยากรู้ขึ้นมานะว่ามันจริงบ่ ถ้าเกิดเขาเลิกจริงๆ ถ้าเกิดเฮาว่ามันชัดเจนแล้ว ถ้าเกิดเจ้าของอยากสิมีคนใหม่จั่งซี้ เฮาก็สามารถที่จะมีใหม่ได้เด้ เพราะว่าเขามีใหม่แล้วแม่นบ่ เออ ทางฝ่ายเมียเนาะ บาดนี้คนที่เขารู้จัก เขาว่า จริง ตอนนี้ทำงานอยู่กับข้อยนี่ อิหยังจั่งซี้นะ เมียก็เลยแบบ แบบว่าอยากให้มันชัดเจน เหมารถไปเลย คือแบบว่าเหมารถไปที่ทำงานผัวกับคนใหม่เนี่ย ไปเบิ่งว่ามันจริงบ่ ก็มีคนที่ไปด้วย ก็มีพ่อแม่เจ้าของ แล้วก็มีคนในหมู่บ้าน รวมเป็นสี่ห้ากับเจ้าของที่เหมารถไป หกกับคนขับจั่งซี้นะ ไปนำกัน ส่วนหนึ่งใจเมียเนี่ย ใจจริงเมียก็อยากให้คนได้เห็นว่า ผู้ชายคนเนี่ย ความเป็นจริงแล้ว เขาเป็นคนแบบใด พฤติกรรมจริงๆ แล้ว เป็นคนดีอย่างที่ชาวบ้านเขาเข้าใจบ่จั่งซี้นะ ก็ไปก็เห็นว่าผัวน่ะอยู่กับผู้หญิงคนใหม่จริงๆ บาดทีนี้ก็ไปก็เห็นเพิ่นเช่าห้องอยู่นำกันเนาะ เป็นวันหยุดงาน บ่ได้ทำงานในวันนั้นที่เมียไปฮอดเนาะ ไปฮอดเมียก็ไปหาในห้อง ไปหาอยู่ห้องที่เพิ่นเช่าอยู่ หม่องเฮ็ดงานนี่แหละ ไปฮอดพ่อแม่ทางฝ่ายเมียเก่าเนี่ยก็ถามว่า ตัดสินใจอยู่กับคนใหม่ ก็คือหมายถึงว่าเลิกกับลูกของแม่แล้วแท้จริงแม่นบ่ คือเว้าง่ายๆ ว่าเมียน่ะ ให้พ่อแม่ช่วยเป็นสักขีพยาน แล้วก็ช่วยตัดสินนั่นล่ะ เว้าง่ายๆ เพราะว่าก็บ่ฮู้ว่าสิเฮ็ดจั่งใดจั่งซี้นะ ทีนี้ทางฝ่ายอดีตผัวนี่ก็บอกว่า จริง เลิก คือแบบว่า ก็มันอยู่นำกันบ่ได้ อยู่ไปแล้วก็บ่มีความสุขจั่งซี้นะ มันก็อยู่ไปบ่มีความสุข จักสิอยู่เฮ็ดหยัง ลูกเขยก็ว่าเลิก ตัดขาด 100 เปอร์เซ็นต์จั่งซี้นะ แล้วทีนี้เนาะ ทางฝ่ายพ่อแม่เมียนี่ก็ว่า ถ้ายืนยันแล้ว ก็ให้มันจริงอย่างที่เว้า เพราะว่าถ้าวันใดวันหนึ่ง ถ้าฝ่ายลูกสาวแม่เนี่ย จะเริ่มต้นกับคนใหม่ ก็จะได้รู้ว่ามีสิทธิ์ที่จะมีคนใหม่ได้ เพราะว่าทางด้านผัวเนี่ยตัดขาดแล้วจั่งซี้นะ อยากฮู้ อยากให้มันชัดเจนจั่งซี้ แล้วก็หลายๆ คนที่ไปนำกันจั่งซี้ ก็ช่วยเป็นสักขีพยานเนาะ เพราะว่าคนเฮาก่อนแต่ง เฮาก็มีผู้ใหญ่รับรู้แม่นบ่ ตอนเลิกเมียนั่นก็เลยอยากจะให้แบบว่า ให้พ่อแม่ได้รับรู้ แล้วก็เป็นสักขีพยานว่าผัวเนี่ยไปแบบนี้ ไปมีคนใหม่ สิว่านอกใจก็แม่น เพราะว่าก็คบกันมาก่อนหน้านี้แล้วเด้ สักพักหนึ่ง แล้วก็จนมีปัญหา ก็จนบ่เข้าใจกันระหว่างผัวเมียนั่นล่ะ ก็อยากให้คนส่วนมากบ่รู้ อย่างน้อยก็พ่อแม่เฮาได้รู้ ได้รู้ แล้วก็ได้เข้าใจในตัวเฮา มันก็ยังดีเด้ แม่นบ่ ดีกว่าเฮาจะแบบว่ารับเป็นคนผิดแต่ฝ่ายเดียวนั่นแหม คนเว้ามันก็เว้าไปร้อยแปดแม่นบ่ เพิ่มสี เพิ่มไข่ใส่สีเนาะ เติมแต่งให้มันเป็นตาฟัง เจ้าสิเสียหายจั่งใดบ่ฮู้แหล้ว ข้อยเว้าจั่งใดข้อยก็เว้าไปจั่งซี้นะ ส่วนตัวของเมียนี่ก็เลยคิดว่า ให้พ่อแม่ได้รับรู้บ้างในความเป็นจริง พอได้คำยืนยันแล้วก็พากันกลับเนาะ ก็บ่ได้ไปหาเรื่องอิหยังวุ่นวายที่ว่าจะไปทวงสิทธิ์ผัวอิหยังคืนอิหยังก็บ่แม่นเนาะ ก็ได้ฮู้ได้เห็น แล้วก็ได้รับคำยืนยันชัดเจนว่าเขาไปมีใหม่จริงๆ จั่งซี้นะ เพราะว่าพ่อแม่ก็ได้เว้าเนาะว่า ถ้าเกิดว่าเฮาได้เห็นแค่คน ได้ฟังแค่คนเว้า ได้เห็นแค่รูปภาพในโทรศัพท์จั่งซี้ มันบ่ชัดเจน ถ้าเกิดว่าเจ้าของเดะล่ะ เจ้าของไปมีคนใหม่ ถ้าเกิดเขากลับมาเดะ เขาสิว่าแบบใดจั่งซั้นจั่งซี้ บ่าเฮาเป็นคนผิด มันก็ผิดเดะ พ่อแม่ก็ว่าเนาะ ก็เลยตัดปัญหานี่ แบบว่าเฮ็ดให้มันชัดเจนจั่งซี้นะ ก็กลับมาอยู่บ้านเจ้าของคือเก่า มาใช้ชีวิตเป็นปกติ ปัญหาครอบครัว ถ้าเกิดเฮาบ่เว้า คนก็บ่ฮู้ แต่ถ้าเกิดเฮาเว้า มันก็เทิงกับเพิ่นว่าสาวใส่เจ้าของ เอาเรื่องเจ้าของมาเว้า ไผอาย ก็เจ้าของเนี่ยแหละ บ่แม่นคนอื่น แม่นบ่ อ้าว หรือพวกเจ้าว่าบ่แม่น แต่ได้ฟังคลิปนี้แล้วก็หลายๆ คนก็มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ เรื่องปัญหาครอบครัวนี่ มันก็เป็นเรื่องละเอียดอ่อนเนาะ ต่างคนก็ต่างได้เจอปัญหาที่หลากหลายกันไป บางคนก็มีความสุขดีอยู่กันแต่งงานผัวเดียวเมียเดียวอยู่กันจนแก่จนเฒ่า แต่ว่าสิมีอยู่แค่ 20 เปอร์เซ็นต์ที่ชีวิตเฮาจะโชคดีค่ะ แบบนี้ ผัวเดียวเมียเดียวอยู่กันแบบบ่มีปัญหา อยู่กันอย่างมีความสุขจนเฒ่าจนแก่ แต่บ่มีกันทุกคู่ดอก ร้อยทั้งร้อยก็คือจะมีปัญหาเสียส่วนมาก ซึ่งบ่เกิดจากฝ่ายใดก็ต้องฝ่ายหนึ่ง เป็นเรื่องธรรมดา เพิ่นว่าถ้าบุญกุศลเฮาบ่ได้สร้างมาเป็นคู่กันจริงๆ มันก็ต้องได้เลิกลาพี่น้อง เอา เว้าหลายๆ ก็ยาวเนาะ ขอบคุณทุกการรับชมนะคะ เจอกันคลิปหน้าพี่น้องคะ เจอกันคลิปหน้า บ่ว่าจะเป็น FC ใหม่ FC เก่าที่เข้ามาติดตามเนาะ ขอบคุณกำลังใจหลายๆ จ้า สวัสดีค่ะ